비가 와도 저 불길이 장작을 계속 떼주면 불은 안 꺼지거든요. 웬만한 소나기 아니고서 안 꺼지는데, 이게 저 불길이 요 안으로는 안 들어오네요. 차라리 문 열어놓으니까 좀 들어오네. 뭐 그렇습니다. 실패. 바람만 안 불면 요게 더 따뜻하네요. 요게 더 따뜻한 게 복사열로 이 쉘터 내부로 열기가 전달되기 때문에 이렇게 하면 더 따뜻합니다. 아무튼 이런 식으로 하면 한 3시간 정도 걸려요. 3시간 정도 걸리는데 그나마 불을 피워놨기 때문에 체온 유지에도 좀 더 도움이 되고, 이게 소나기가 아닌 이상, 비가 엄청나게 쏟아지지 않는 이상 장작만 계속 넣어주면 불이 안 꺼지거든요. 아무튼 이런 식으로 하면 살 수가 있는데, 대신에 장작을 굉장히 많이 쌓아놔야 됩니다. 저녁에 불 꺼지고 장작 구하러 다니려면 굉장히 힘들거든요. 전에도 한번 해봤는데 장작을 꽤 많이 쌓아서 준비를 해 놓으신 다음에, 나무는 그 밀도가 높은 나무가 오래 타요. 약간 그 썩은 부스러지는 그런 나무 같은 경우는 화력은 좋지만 금방 꺼집니다. 그러니까 나무를 이렇게 단단한 거, 죽어있는 단단한 나무를 찾으셔야 될 것 같아요. 밤에 계속 그걸로 버텨야 되니까, 아침에 해 뜰 때까지는 계속 버텨야 되니까 최대한 많이 확보해 놓으시는 게 좋으실 것 같습니다. 그럼 다음 영상에서 뵙겠습니다. 뒤처리는 깔끔하게 나무는 한쪽에다 모아두고 다시 평평하게 다 펴놨어요. 치우는 것도 많죠. 아무튼 항상 뒤처리는 깔끔하게 해야 됩니다.